พี่น้อง ซุมเจ้าเห็นพ่อหมอ เห็นหมอผีที่หล่อที่สุดในประเทศไทยบ่ ป๊าด พ่อหมอหยังมาหล่อคักหล่อแน่คักแท้พี่น้อง พ่อหมอเต้ายอง พ่อหมอเต้ายอง อุ้ย ใส่ชุดนี่แหม เสื้อสีดำ ผ้าเบี่ยงสีแดง พี่น้อง อุ้ย มาเสื้อสีดำคือข่อยแท้ แล้วก็ผ้าเบี่ยงพาดบ่าสีแดง พาดบ่าซะนี่ล่ะ แล้วก็จุดเทียนอยู่บัดเนี่ย ป๊าด รูปดั่งดังคม พ่อหมอเอ้ย พ่อหมอเอ้ย เนาะเฮ้ย คันพ่อหมอรูปหล่อจังซี้เนาะ ซุมแม่ ซุมผู้สาวไปสิเฮ็ดเสน่ห์ใส่ผู้บ่าวนี่ เขาบ่เปลี่ยนใจแล้ว เขาบ่เฮ็ดเสน่ห์นำผู้บ่าวแล้ว เขาสิเฮ็ดเสน่ห์นำพ่อหมอนะ ครับ ลูกค้าก็สิบอกว่าเฮ็ดเสน่ห์ใส่พ่อหมอให้แน่ว่าติเนาะ ลาวใส่ชุดพ่อหมอแล้ว ลาวก็มาเขียนโพสต์ว่า มนต์ท่องจำในใจนี้ จงหลงใหลให้หัวปักหัวปำ 28 กันยายนนี้ เปิดฤดูกาลระเบียบวาทศิลป์ ว่าซั่นว่า บัดใดมาจ่มมนต์ให้พี่น้องป้องปายไปเบิ่งเด้อ มื้อเปิดฤดูกาลระเบียบ อยู่ลานมนต์มัง ระเบียบวาทศิลป์ บ้านสาวัตถี พี่น้องเอ๋ย วันที่ 28 กันยายนนี้ มื้อเปิดฤดูกาล รักกูหลงกู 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 พ่อหมอบอก พ่อหมอเต้ายองมาเสกคาถาแล้ว ซุมแม่ๆ ทั้งหลายอดใจบ่ไหวแล้ว ตอนนี้ฮ้อนฮดอนทการแล้ว ข่อยว่าย่านได้ปูสาดถ่าแต่มื้อนี้อยู่ อีพ่ออีแม่ข่อย หลายคนมาเว้าว่า โอ้ย พ่อหมอเอ้ย ตั้งแต่บ่เป่ามนต์ใส่แม่ก็หลงหัวปักหัวปำแล้ว พะนะว่า พ่อหมอเต้ายองเฮ็ดเสน่ห์ พ่อหมอเต้ายองคือรูปหล่อแท้ พ่อหมอเต้ายอง พ่อหมอเต้ายองบ่ต้องเป่ามนต์ใส่ดอก ส่ำนี้ก็อันหลงพอแฮงแล้ว พ่อหมอเต้ายองบอกเลขแน่ว่าซั่น โอ้ย แต่ละเม้นนี่ มีแต่เม้นม่วนๆ ซุมเจ้าเข้าไปอ่านเม้นเด้อ อย่างใดก็แล้วแต่ ก็แล้วแต่ อย่าลืมก็แล้วกัน 28 กันยายนนี้ วันเปิดฤดูกาลระเบียบวาทศิลป์ที่ลานมนต์มัง บ้านสาวัตถี ไม่ผิดหวังแน่นอน ฤดูกาลนี้ก็แล้วกันเหมือนกันพี่น้องเอ๋ย ฤดูกาลผ่านมานี่ก็มีแต่ความม่วนซื่นเนาะ ยิ่งใหญ่อลังการ เอ้ย จักสิว่าจั่งใด มันโพดโพอยู่แล้ว มันเป๊ะอยู่แล้ว ระเบียบวาทศิลป์น่ะ พี่น้องเอ๋ย ไปเบิ่งพระเอกเต้ายอง ไปเบิ่งเต้าพี่เต้าน้อง เต้าท็อป นานากร เต้าท็อป นานากร ไปเบิ่งพระเอกนาเดียว ไปเบิ่งพระเอก โอ้ย โบ วัชระ ไปเบิ่ง โอ้ย หลายผู้หลายคน พี่น้องเอ๋ย นั่นล่ะ นั่นล่ะ ก็ให้ปังๆ ให้ดังๆ เด้อ พ่อหมอเอ้ย ให้เอฟซีหลั่งไปแตกโคบๆ เด้อ วันที่ 28 แดดนั่นเด้อ ให้เอฟซีให้หลั่งมาไหลมาคือน้ำแกง ไปแสดงทางใดคนแตกโคบ คนจนล้นอั่งสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำจนไหลเข้าแน่นแน่นกระเป๋าล้นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือเด้อ พ่อหมอเต้ายองเอ้ย ตาฮักตาแพงตาแยงตาเบิ่งแท้หว่า บักหลาแก้วก้อนแก้วแข้วหมูตันพันหมูดอน นั่นละ เสียงอื่นคนเก่าเว้าสู่ฟัง อย่าลืม 28 กันยายนนี้ พ้อกันที่ลานมนต์มังระเบียบวาทศิลป์ บ้านสาวัตถี อำเภอเมือง จังหวัดขอนแก่น สวัสดีครับ